สวัสดีครับ สวัสดีพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนครับผม โก้อีสานพาแดกมาแล้วครับผม ครับ คือเก่าครับพี่น้อง มา บ่เว้าหลายอย่างมื้อนี้ กินข้าวพี่น้อง มาเด้อ มาเด้อ ปิ้งกบพี่น้องมื้อนี้ ปิ้งกบ ปิ้งกบ หกตัวพี่น้อง ปิ้งใส่ไม้ กับตำบักหุ่งพี่น้องมื้อนี้ คึดอยาก คึดอยาก มา มา บ่เว้าหลายอย่างพี่น้อง ข้าวเหนียวพี่น้องมันก่อน ข้าวเหนียวพี่น้อง ข้าวเหนียว ตรวจกล้องพุกๆ เลยข้าวเหนียว มาเด้อพี่น้องเด้อ ล้างมือล้างไม้มากินข้าวนำกันก่อนครับ พี่น้องสิบ่เห็นนำปิ้งกบ ตำบักหุ่ง น้ำปลาแดกนัวๆ พี่น้อง ขอโทษขออภัยยังไงพี่น้อง หัวกบมันแข็งหมด ครับ แต่หลายอย่างอยู่เนาะ พี่น้องเพิ่นคอมเมนต์มาว่ายกกระติบข้าวให้เบิ่งแหน่เด้อ เพิ่นว่า ติบข้าวก็ตั้งอยู่ข้างๆ ของพี่น้อง ผักชีพี่น้อง เป็นหูขึ้นจากมาพี่น้อง ปิ้งกบกับตำบักหุ่งก็สิแซ่บเลยเนี่ย เฮ้ย ลองนำมึงเลย ขอทายพี่น้อง แซ่บอยู่ครับ มะระขี้นกพี่น้อง กระดูกอยากใหญ่แน่อยู่พี่น้อง พับขากับอันนี้มันใส่กันพี่น้อง มันก็เลยเป็นจั่งซี้ บดดีๆ จักหน่อยก่อน กระดูกมันใหญ่พี่น้อง เข้าท่าพี่น้อง เข้าท่า อันนี้เป็นกะหล่ำพี่น้อง ย่างกายมื้อเช้านี่แม่ค้าเพิ่นเอาให้นะ มันแบบว่ากะหล่ำมัน แต่ว่ามันเบาแฮงอีหลีพี่น้อง เป็นกะหล่ำปี ปกติมันสิหัวแหนมเด้ แต่ว่าแบบนี้ส่วนมากมันสิกรอบพี่น้อง เลยกระดูกออกยังมากันพี่น้อง ยามมันคาคอเจ้าของ กระดูกมันแข็งอยู่ เอา ปิ้งกบ ปิ้งกบลองเด้อพี่น้องเด้อ กับตำบักหุ่งเนี่ยว่า โอ้ คัก ขอโทษขออภัยพี่น้องเด้อ จังใดก็ขอบคุณพี่น้องหลายๆ เด้อพี่น้องเด้อ ที่คอมเมนต์เข้ามา ครับ ผิดพลาดประการใดก็กราบขอโทษขออภัยครับ ผมสิพยายามสิปรับปรุงพี่น้อง จังใดก็อย่าลืมนะพี่น้องเด้อ กดซับสไครบ์ กดไลค์ กดแชร์นะครับพี่น้อง ให้โก้อีสานพาแดก เพื่อเป็นกำลังใจในการเฮ็ดคลิปด้วยพี่น้อง ค่อยหยำพี่น้อง กระดูกมันแข็ง เดี๋ยวอยู่ขาหนึ่งพี่น้อง กินผักหลายๆ นะมัน พี่น้อง มันมีประโยชน์ได้ผักเนี่ย เอาเลยครับพี่น้อง ครบเลยอยู่ขาหนึ่ง เขาท่า เขาท่าพี่น้อง จับไป คึดอยากไหมพี่น้อง กันคึดอยากอันนี้ก็ลองเบิ่งสิได้นำ ซื้อมันนำเลยเหรอเนาะ ว่าอะไรว่าอะไร กบซื้อมาพี่น้อง แต่ว่าเอามาปิ้งไว้เองนะ ปิ้งใส่เกียร์ธรรมดานี่แหละพี่น้อง ผักก็งามหลายพี่น้องเบิ่ง ต้นหนึ่งเนี่ยพี่น้อง ผักเพิ่นคือปลูกได้งามแท้พุ้นน่ะ กินให้เบิดก่อนพี่น้อง เสียดาย ขอไปครับก่อน เป็นนุ่มแซ่บๆ ไหมพี่น้อง กินจนสิเบิดแล้วก็ยังว่าฮู้ว่าแซ่บไปนะ โอ้ เอาน้องของวันได้พี่น้องเด้อ บักพริก กินไปกินมาเริ่มเผ็ดแล้วพี่น้องวะ ขออนุญาตจะคำหนึ่งพี่น้องเด้อ แซ่บๆ แซ่บๆ โอ้ แซ่บอยู่พี่น้อง ทั้งเผ็ดทั้งแซ่บ แต่บ่เผ็ดมันก็บ่แซ่บเนาะ ข้าวเยอะอยู่พี่น้อง กินหลายบ่ได้ เศรษฐกิจบ่ดี ต้องไปกิน ต้องไปกินครับต่อไป ขออนุญาตกินน้ำนะพี่น้อง ครับผม ถือว่าเรียบร้อยแล้วพี่น้อง มื้อนี้ปิ้งกบกับตำบักหุ่งครับพี่น้อง ลองเบิ่งเด้อ ครับผม สำหรับมื้อนี้บ่เว้าหยังหลายครับ ขอกล่าวคำว่าสวัสดีครับผม